హాయ్ ఫ్రెండ్స్, పొద్దున్నే విజయవాడ వచ్చాం ఫ్రెండ్స్. ట్రైన్ వెయిటింగ్ లిస్ట్లో పడ్డా సరే ధైర్యం చేసి టికెట్ బుక్ చేసాం ఫ్రెండ్స్. కన్ఫర్మ్ అయింది. లాస్ట్ పని అంతా అయిపోయినాక టాయ్ ట్రైన్కి వచ్చాం ఫ్రెండ్స్. అదే ఫ్రెండ్స్ మన గాంధీలో ఉంది. ఆడికి వస్తే టాఫీ మాత్రం సూపర్ ఉంది ఫ్రెండ్స్. ట్రైన్ మాత్రం చాలా కష్టపడింది కానీ మొత్తానికి వెళ్ళింది చిన్నగా. కానీ క్లైమేట్ మొత్తం అనుకూలంగా సహకరించింది ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, టాఫీ ఫ్రమ్ విజయవాడ. సరే ఇదిగో తీసా.